딸꾹질 난다. 릴라 안녕. 딱꼭질 나오는데? 딱꼭질 나. 딱꼭질 나. 딱꼭질 나. 콜라 먹게 해줘. 콜라. 순쟁 백곰님 별풍선 50개 감사합니다. 물 마셔. 시그니처 돌리면 돼요. 시그니처 룰렛 돌아가요. 거기 식대 있어. 떡국질 나. 저 기다리기 싫은데 그냥 몇 개만 되나요? 시그니처 돌리세요. 시그니처. 살면서 기다린 적 없어요. 한번 기다려보세요. 책임드릴게요. 30초만 기다려. 순댕 백곰님 별풍선 44개 감사합니다. 콜라 먹어라 그냥. 안 멈췄네. 멈춘 줄. 나 콜라 진짜 너무 좋아.
나한테 이렇게 무례한 놈은 처음이네. 시그니처 돌리세요. 시그니처에 전화번호도 있고 카톡도 있고 다 있어요. 10초 만에 팬가입 안 하시면 강퇴할게요. 10 9 8 7 6 5 4 3 2 1 말이 많아. 아갈파이터 난데. 뭐라고? 렌사님 별풍선 1개 감사합니다. 아가리만 살았어. 물에 빠져도 입만 둥둥 떠다닐 사람. 아, 딱꼭질 안 멈춰. 침댕 데콤님 별풍선 1개 감사합니다. 댕이 방구석 여포. 만나면은 막 이러는데 침댕 고릴라님 별풍선 5개 감사합니다. 전화로 뭐라고? 니 지금 뭐라 그랬는데? 이러면서 아 손잡기 귀찮잖아. 나 15분 남았다. 15분. 여러분 추천 제차 한 번씩만 눌러주세요. 누구 14개 있으신 분 14개 1000만 찍게 해주세요. 강아지가 낑낑거리는 것 같다고? 그걸 나한테 비교를 한다고? 아 너무 딱꼭지 개쩌는데? 도시 어디 갔지? 아 딱꼭질. 기름종이가 필요할 것 같아. 침댕 고릴라님 별풍선 14개로 시르간식을. 미안해 14개 고마워. 잠깐만. 아씨 딸꾹질. 침댕 HONG님 별풍선 1개 감사합니다. 하. 기름종이 어딨지? 아 딸꾹질 너무 심한데? 한 오빠 안녕.
순댕 HONG님 별풍선 3개 감사합니다. 바보야. 그 10분 남았어. 여러분 추천 질책 한 번씩만 눌러주세요. 오늘 일찍 방송한 거 어땠어? 나 오늘 일찍 방송했잖아. 어땠어? 짝퉁. 좋았어? 나 지금 딱콩치 때문에 미칠 것 같아. 피곤한 것보다. 중앙이나 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30. 코 막고 숨 크게 삼켰다가 내셨다. 난 그게 코 막고 그렇게 하면은 코가 귀가 막히잖아. 그게 싫어. 야 멈춘 거 같은데?